이렇게 생겼습니다. 장작에 불 붙이는 용도의 어떤 이제 토치와는 다른 방식의 불 붙이는 거고, 이렇게 길게 뽑아가지고 돌려주면 고정이 됩니다. 가스를 연결한 후에 가스 연결, 가스를 열어주고, 이쪽으로 지금 가스가 나오고 있어요. 불을 붙여주면 이렇게 장작에 이제 밑불을 붙여주는 그런 용도입니다. 장작 불을 붙이는데 굉장히 토치로 오래 지지잖아요. 시간이 지나면 자연스럽게 장작에 불이 붙게 됩니다.